係啊，各位聽眾，歡迎恁人來檳城福建的節目。頂一禮拜講幾个故事，講我真驚啦！這禮拜錄音毋是講欲講幾个故事是無人知。歡迎來來福建的節目。佮歡迎我人鹿港現場收聽的聽的觀眾佮聽眾啊！係啊呀係啊，了我人有三个嘉賓，一个禮拜講 kindergarten。kindergarten 啊，kindergarten，我人有三个特別嘉賓，我頂有頂頂頭洗一部是毋是講講彼个 make up 的故事的哈？哈，是啊。洗一部 make up 的故事，大家好。哎呀，大家好不啦？等下啊，所以等我看，人 send text message SMS。哎呀，SMS。OK，anyway，差啦。你我欲講咩啊？哦，我欲介紹我的嘉賓，洗一部是老椒咧啦。 Hello，歡迎啊，洗一部。洗一部啦，你是講你去你做工做 make up 的時，你共人講我也是洗一部啦，無驚講你嘅 make up 來來洗來共抹。錯，真係有輸。OK OK，咱當今咧，我個歡迎我哋新的一個初男，一個初女，咱介紹咧初女先啦。初女是叫名叫做阿莫金蕉，歡迎。歡迎，大家好。嘿，阿莫金蕉是佗佇美國啊？美國是 US 下，是咯是咯。哇！你真正阿莫金蕉嚇？係啦，我唔曉，我福建誠差啊。 Tapi 不要緊，不要緊啦，這福建誠差的人，你若是你來，逐逐日來檳城福建的聽我人的節目咧，你對到了。啊不，問你按怎揣著檳城福建的網頁呢？馬路爾咯，這个北京的奧林匹啊。哦。哎，哦，我的 colleague 啊，伊是荷蘭的啦。了伊我就問，哎喲，馬來西亞毋知有贏吼。了伊就去揣 internet 予我咯，了就揣著馬來西亞的物件了咯。了伊講，嗱嗱嗱，伊講予你這个 website，了我就共伊講，嗱嗱嗱，這个邊啊福建是我講的話來咯，檳城的咯。了伊就去揣福建，就佇 internet 咯，了就。你檳城福建 podcast 予我，伊講嗱嗱你去聽啦，伊講。嗱嗱啲嗰啲 office 就會聽咯，誒時唔係聽人講話，咪亂嚟啊，佢得錄音啊，所以我錄音時那聽咯，咁因我 go back 咯，慢慢聽 one episode 咪 one episode 咯。哦，你等聽到第幾處了？啊，你檳城的哦。啊，得住我對檳城的是。檳城的哈。佗佇咧，佗佇咧咧星巴克啊，Starbucks 啊。啊，無啦，啊，哈哈，對對對對對，哈，哈，嘛，都會聽咧咯。哇！你毋是骨力本啊，逐逐日聽，所以你聽，我講聽啊，報價你啦，你聽了，若是你逐逐逐逐禮拜聽檳城福建節目啦，我報價你，你會福建話得一個教去的，因為我我頂頂當我我頂當本是我來美國這一年，你來美國這年啊？啊，你年 last year May 五月是。哦，所以我來已經十幾年啊，13年哦，13、14年啊。然後我我有講福建話呢，我高本是佇美國的，tapi 你無無咩想想講，無特特只講咧，咱是講福建話是參多真講過參毛毛話呢，係所以這個十項九項就袂記誒。若是講你特特只聽，你若報價，你就就教去的，你就要講咧留留意的話，個咧出來個了去。喲，使一步，按怎閣才幾張啊？哦，sorry sorry，幾張啊？喲，啊！袂講幾個數幾成啊？哎呀，鬼啊！等陣啊，鬼你個個2點鐘後，嗰時你會你會等。OK，大家咱欲介紹你，哦，你 tapi 檳城啊，啊啊，我見招你你邊度檳城是佗一角來的呢？啊，雲林斜草行。哦，斜草行。我是我讀嗰啲 convent 嘅 school 的咯。哦，斜草行的的的這个修道館。我。似冇似冇，我落人講嘅，actually。唔緊咱講啦，可能錯是咱過來加人啦嚇。然後啊，閣有斜草行，然後閣有另外一間的草男咧，是名做寶寶姐姐，寶寶姐姐歡迎。 Hello，大家好。你講較大聲就無會，寶寶姐姐。 Hello，大家好。嗯，你好。袂歹啊，食物件了。哦，食飽未？我是欲問你佇食物。spaghetti，無毋是 spaghetti 啊，叫咩去啊？Ribena Bolognese 啊。哦，Bolognese。 Pasta。 Pasta 你到底你到倒落當今？ UK。哦，UK，UK 啊。無啦，無佇 UK 你食物件了。 UK。 UK。有哪 UK 有哪食啦？UK，哦，你到底 UK，你到底 UK 做咩？ UK 咯。無啦，無去 UK 啦，無啦，頭頭是讀冊，無你做工了。哦，做工你是毋是錯人啊？哇！頭啊，唔是唔是，你食食是毋是錯人？你免共我講，是講內邊的福建你是毋是錯？是是。啊，OK。一個一定要停者一個笑者，師傅嚟㗎啦。一停者一個笑者啫。啊，我講咪講嘅。OK，啊，不過就就你到底到落去佇邊個福建咧聽，邊個福建聽久未？嗯，怪久啊，on and off 呢。嚇。有時聽，有時無聽，特別食久較有聽啊。嚇，你是幾時揣著呢？ Actually 我 friend 介紹的。哦，這濟啊，這濟我這濟邊個福建的聽眾啊，是我 promoter 的，佮去加碼頭前徛著 promote。嗯，加碼 Super 咁大個有嚇，無啊？無啊咯，都打。欸，特別人愛開新的啊嘛？新的 Super 咁大啊？新的 supermarket。到倒落？佇佇金打彼邊。哦。叫咩名？Pacific 啊，Pacific 佇邊開。到佇咧 Prangin 的邊啊？無無無，Super 金打古早彼邊咯。哦，係咧咪是 Prangin 的 side 咯？我是哦，毋是哦，我面哦啊，我毋是講 Prangin Mall 嚟啦，我是講 Prangin 的內位。毋是 Prangin Mall。我知我知，我講特別 Super 金打。對對對。 Super 金打是到佇 Prangin 的 side 嘛，because 金打閣有彼个 Penang Road 的 side，閣有彼个頭條啊，你中路的 side 啊。OK，了了你嘿啊，你是到佇佗位？你檳城啊，無你到檳城時是到佗一角的呢？無無食食。老佇古 stand 到尾搬去 Bukit Dumba。哦，Bukit Dumba 是佗落的？講彼个 Express 哈哈哈，Expressway 邊仔彼邊哦。 Expressway，我差唔，I think 差唔多知呢。一路當 on the way 去 Gelugor 彼邊。欲去北京的是啊？On the way 去 Gelugor，啊未到 Gelugor 彼邊。嗯，我無咪知。我無來啊！我我是住我是住淡江埔仔的嘛，所以我無咪知，較哩較哩，我就沙巴，無咪知較遠的位，新加坡的我無咪知。我當今閣老都袂記。我住佇淡江埔仔有鐳人的嘛？有鐳人。啊！咱逐擺人講淡江埔仔是有鐳人的啊，無影食的。我有影的，看海嘛。一山看海望嘛是一山看。白雲山。白雲山嘛，一山看海吼。風水好咯，彼邊白雲山。欸，你是想看，若是講咱講白雲山，若是無無望來講，你想看彼邊的厝毋知搭到幾個啊？嗯，搭鐳咯，彼邊我頭。若是無望來講啊，很啊。咱台灣人有望啊，閣毋敢去啊，吼。無嘛，特別彼邊清明的時方便嘛，免塞車個了啊。就行落去啊。哎，我落去落去樓跤拜，一溜。OK，這个禮拜咧，咱欲講的節目咧，欲談話題咧，就是 kindergarten。我欲特別我未 start 的時候，欲共你介紹啦，就我一个家己人啦嚇。我毋知有聽，有當時有當時有聽本呢。我一个家己人啊，伊細漢時吼，逐擺共我講，伊是講啊，伊無講 kindergarten 的，就係講囡仔 garden 的啊。伊講𪜶囡仔頭邊讀冊是來。你想伊逐擺聽個大，你講囡仔 garden 咯，咱欲去去囡仔 garden，是去囡仔的的的學堂，就叫做囡仔 garden 咯。然後我咪亂攏注意注意有讀囡仔 garden 的。有啊，我有啊。我有。我本有。敢若哦，那面是敢若有啊，你較老，若是你袂阿篤，有可能無讀 kindergarten。阿篤垃圾啊！我阿篤來啊！阿篤阿篤，我欲叫伊講咧啊！阿篤我欲叫伊講咧，嗯啊 SPM 的。OK，你當今咩？咱一个一个講學錯，學一个錯錯路講成。你讀佗一間 kindergarten？我讀彼个church，佇我厝彼邊的，啥物 church 啊？彼个 Catholic church 啊。 Holy Spirit。啊，Holy Spirit 啊哈，對。對。我讀 Holy Spirit 嘅。哦，Holy Spirit kindergarten 咩？嚇，我係簽車啦，我就老啦。真老。然後我唔知我冇啦，咁見。哦哦哦，你使一句撈米就知撈米去 Holy Spirit 的 church 嘛？使毋知撈米知毋知啊？到底彼個鹿港的撈米看看，你知毋知 Holy Spirit 個 kindergarten 無？了啊，這個呢，寶寶姐姐咧，你讀啥物 kindergarten？古早是平華頭頭是無啊，啊平華無 before that 時是佇 Upland 這邊讀一站，then 到尾甲搬去平華讀長人。 Upland 是佗落？講古早 Kelawai Road 彼邊的啊。哦，我毋知別嘅。 Upland 是 International School 啊。 Upland 係咩 school？ International School 啊。哦。Kelawai Road 是佗落？我都無啊，我都搬去但就冇啱嘢。哦，Google Map 我咪隨 Google Kelawai Road 是佗落。了你佗邊讀 kindergarten 是 international school kindergarten 你幾歲讀 kindergarten 是咱講這是 kindergarten 是5歲佮6歲啊？嗯。啊，你5歲時讀佗佗彼邊啊？佗佗 Upland 是讀了6歲時佮去平華。啊，恁彼陣咪是哇，家己慘啊！做啥？哦，對，讀唐人書啊。哦。哎，不要緊啊，你5歲佮去6歲。未，無未，我閣會記頂擺啊讀 Upland 時，because 我的 teacher 是唐人的 teacher 來嘛。然後我是講嘅，快快予 parents 成的嘛。哈，你一個囝來哈？無，我閣有一個小妹，相差8歲。哦哦。 then 啊，伊个 teacher 啊嘛是唐人的，then 我會記去 toilet 放屎的時啊，because 伊無通用彼個 pipe 洗跤喙的嘛。哈，阮這波。 then 我就叫 teacher teacher，我兩個 toilet 放屎，所以就共我咪去啊，去共彼邊洗跤喙啦，物件個了。你5歲時啦，hopefully。儂毋是 form five 的時，form five 時其實是世界一跤喙。我嗰個係講，I want to go 放屎，Oh my god！我個仔咪有聽，那是毋是阿毛毋知有聽？係咯係咯。呀，去佮平華時候，等日等日我倒轉來問你去平華時候，咪無關係。西一部呢？西一部你讀咩等的？kindergarten？我是阮吉打讀的。啊，吉打佗一間呢？名叫咩？佗一間啊？就有人會知，我共你講吉打時，有人吉打會聽就會知。係啊，牛啊，lembu 啊，lembu 啊？毋是 lembu 啊，吉打牛嘛？人講啊，水牛啊，等。特別我檳榔出世的。啊，檳榔出世。水牛，水牛 kindergarten 嘛。哦。你等名咩名？我4歲我就入學堂咯。哦，做咩事呢？我四歲入哦，彼時 kindergarten 嘛收我。哦。然後因為我 parents 就無閒嘛，然後電話去摸勢咧就係咧回教堂的。哦，回教堂了還啦，甲了的，我一人唐人爾，我逐逐日諗著先生好的。哦，你先生先生乜是番仔？啊，番仔。哦，你去都讀一禮拜就莫讀啊？好啦，讀一禮拜先生袂當啊，先生共阮嘛講 slander 袂啊，就叫袂讀講點點跑的。你讀一禮拜就下啊？啊，下啊無讀過後就等到五 5歲的時候，佮來入唐人學。你這邊是好，你是你都無朋友的事啊，是你不要共人講予哪話。無朋友啊，看啊，佮了烏趖趖，我本袂記啊，我知我定定破掉咯，直接好好好好好玩咯。了了，那就啊啊，這個。過後就讀。了，你過後了是你5歲是去讀佗一間呢？讀華小來。一枝華小，華小，kindergarten 是華小，啊啦，華小啦，唐人的小學。特別小學，小學有通讀 kindergarten 的咩？有啊，有 kindergarten 的啊，小學。哦。一年掉的，念掉彼个1年級、2年級到6年級白白。5歲6歲攏讀咯。我一條 kindergarten 畢業嘅時候，應該 maybe scan 咧時候放落啲這個網頁，所以那時候攏能聽到這個邊學嘅節目。我有，我有本。你叫我叫我，攏就就你 kindergarten 嘅小英是叫我，唔該我個我有一條你畢業嘅小英個啊。切機嘅啊？唔是切機，我寄條你試招，寄條你試招呢？呢？哦，你戴四方帽嘅啊？對，四方帽，個藍藍色嘅四方帽，穿咗 Adidas sport shoes。哇！了，誒，攏有啊，攏攞看有啊，無無雜雜甲阿莫緊招。有，我有 class photo。你 email 我啦，我放去我放嘢。啊，我去看到對嘅時，哎喲，我有時，啊了，嗰時我 keep in touch 過，啊了，我就無了，有的來 UK 了，有的來新加坡，有的來 US 了，我有有 keep in touch 過咯，哎，想到對啊，哇，我細漢就是啊，相拍相咩啊。啊，老早我當今咱來講，當今咱來講啦，是咪講啦？細漢嘅事了，來告訴。你會記到底細漢嘅時，你去啊當嘅時有考無考？無你個 start 嘅時有冇緊張？有啊，但係你你我那時考啊，考考考啊，考考我姨是 Catholic 嘅嘛，就是伊帶阮入彼個亞陣你無阮袂使入嘅咋。啊啊啊啊！哎，但係那去啊，就欲去揣我考啊考，都算乜都壓斜啊，所以無閒看我。哦。但係你考考考咯，那我表演得起啊，沒事啊，特別 learn to say prayers，然後笑嘅，但係那去特別 say prayers 嘅。啊啊！怎怎？我講嘢嘛？你個會記哦？會記。嚇，來 say 看。 God for the food we eat. Thank you God for the birds that sing. Thank you God for everything. 哦，介趣味。了了，你去，咱去你去到學堂嘅時，你會記，你講你共遮濟朋友閣有 contact 過啦，閣 keep in touch 過。我人，有時我人讀了，係你你往去讀咧，可能可能運動嘛。然後有小學，然後大學咯，唯一大學我人閣有 keep in touch 咯。然後有中學中學唔是大學。那 Facebook 啊，有的那我無看到。係咯係咯，是咯是咯。了哦，了了哇，我那朋友了，哦喲。對咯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 。我我按呢山按呢水啊，有的就啊啥媽咪啊咯，無相啊咯。哎喲，好笑啊！你係。你會記第一，你啊有頭一項第一會記，你想起你會 kindergarten 的 time 的時是，你想到啥物物件咧？知毋知啊？我以前的 incident 爾咯，別個細細漢都無咩會記咯。我人做咧 show 咯，彼個啊，彼個 hey hey fiddle fiddle 啊，the cow and the fiddle 係咪啊？then the cow jump over the moon，那彼個物件，所以我就欲 act 彼個物件出來嘛。那彼個拿我就歹死的喎，伊是做貓咯，你牛咯，你係欲跳過彼個 moon，然後那個 moon 就是一個 box 啊，你看 because 按呢細漢嘛，無可能也完完予伊跳嘛。你伊擺跳過咯，為你跳落去那個 box 哦，破去。喂，然後我一大漢了時，我看著伊面，我伊面無清楚，但伊讀了面 free 啊，啥哩啥哩面 free school。然後我想咧啊，你睇死咯，每位一個朋友，哎哎喲，你個會記本啊？難咯，哎喲，笑啊你！欸，我毋知攏知毋知啦，我捌聽，啊，這我袂這裡看啊啊，寶寶姐姐，你讀平華有？讀平華，kindergarten 咧，直接換去啊協和，協和。哦，你是我問你是幾歲啊？你讀這 kindergarten 時候是幾年？一九幾年？嗯，九幾年啊？嗯，我是86年出世的。有天講裝啊！我就90幾年？86年咪是1990時。 I think 啊，I think 無啦，嘛那我那些。無無，1991。 91按呢啦，嚇。你知唔知一九九一時我係你 form four。99二年是 form five，我想問問你看你會記一條歌，就佇平華，我是讀平華 kindergarten 的嘛，因為想問問你看你會記一條歌，你就是袂記那濟年啊。我的 memory 啊，on 彼個 kindergarten 佇變化，無講真正濟哦。哦哦，但係我未這個是每天聽講嘅啦啦，若是講你當然聽到嚇，若是你聽到 podcast，你無聽現調呢，你使去你 forum 去邊咧福建 .com 嘅啊，毋是 forum 邊咧福建 .com 嘅你 comment 一下，看你會記哦。我無咩會記啊，有一條歌，我 kindergarten 唱的，番人的歌來啦。我哋頭擺個這個阿莫金蕉講的差唔多像的，伊伊有時唱咩咩啦，你星星星叫伊骨跳過骨頭的時候，啊你舉在咧山，然後然後然後，然後一條歌是叫做，然後你就番人就 Bangau oh bangau mengapa engkau kurus macam mana saya tak kurus，出一擺。你毋知講咩 ikan tidak timbul 啦，啥物骨頭？你講咩 ikan oh ikan mengapa tidak timbul 嘛？你是個問問問 ikan ikan 講毋知咪去，毋知個做啥物啥物啦。然後我 kerbau 還是 kerbau kurus 無通食物骨頭的問安呢的。即等下我毋知自己會記，但是講我會記來講，我攏 type 咗啲 lyrics 出來，好啊，我會記。anything 當我到底 kindergarten 的時，我是驚咩啊？我是 kerbau 成個死啊！我驚龜。The song is so familiar，就是講啊，就是講 the song is familiar，大兵呀，大兵，看我想出來，看我去錢你腦，大兵到底你來很屌的。安怎你是 kerbau 咧？你古早本肥肥的吼？無，頂當我細隻啊，頂人看到我 future，我大大大大顆時，是叫我做 kerbau。無頂當時無肥的，頂當時這三日你看我畢業的時候，問 engkau 問哎。崩頭一道是 bangau 啊，bangau 是 bangau 是迄個食魚的鳥來。 Bangau。 Bangau 嗯。啊，bangau bangau oh bangau mengapa engkau kurus macam mana saya tak kurus ikan tidak timbul ikan oh ikan mengapa tidak timbul macam mana saya nak timbul 係咪 something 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 我袂記啊，一個真濟真長的。繼續呢，攏去吹我，攏去吹好我，看咩？了，OK，等陣未到對，啊，這裡 cannot 錯嘞，小叫吹，了個啊啊，使一本呢？使一本你想到你會記得啊，kindergarten 的時間的時想到啥物物件咧？你會記？頭頭接的時。真正濟人吼的咯，了彼時是我個笑人，因為我 before that 我入過是彼個番人的時候嘛。你經驗啊啦。啊，有經驗了嘛？了過後我個舊仔嘛講，哎喲，你看啊，六歲哦，按呢大漢猶閣吼，我無吼了，我入的時候無吼了。哦，你吼飽了啦，你啊，因為揣著有 friends 啊嘛，有朋友啊嘛，了無吼哦，笑人啊是。啊啊啊！哎呀，你這都頂哦，自己拍咧字，哦無，你是，我冇見招拍，我想你拍咧正 lyrics 什麼，我拍毋著，本來我正 Are you sure？嗯。 Go continue。那你嗯喂。 Copy paste。乜嘢？你當對啊？YouTube 咧，欸，S C bangau oh bangau S C 是是咧，是毋是 YouTube 是毋是 video 來？等我但是 video 來，咱做陣聽哈。哈，bangau oh bangau，啊，啊有，咱來聽，咱來聽。你你咱看見哪有唱啊？地震，幫下啦。幫啊！Rumput panjang sangat. Kerbau Kerbau tak makan aku. Nah, 我來我來 kerbau. Can joget. joget。一出邊啊！係咪嘅？一出邊見啦佢啦。 Makan nasi 係咪啊？個 nasi 出來啊！哇！我上面教 YouTube 佢退掉啦，物件啊！欸，我講聽攏都未去，攏都未去看，但我會記 make sure 我 copy paste 起來在 YouTube 的這個啊，paste paste to Evernote。OK。Paste to Evernote YouTube move into 我那邊嚟學見，OK。好勢啊！我確定是個，欸，佢這個這個啊，阿莫見咗你叫我，那個 Yahoo 的是伊 lyrics 啊？嚇，是咯，伊 lyrics 咯。啊，OK OK，我們 paste 起來哈。那 copy kena kat sini, copy nanti paste kat Evernote, please. Evernote. Paste to Evernote，我陣時我做嘅 nota，nota 又是 nota 抄起來。OK，等陣幫啊，等我可以幫啊，幫啊，我幫啊，kenapa kau kurus macam mana aku tak kurus, ikan tak mahu timbul, ikan ikan tak mahu timbul, ikan oh ikan, kenapa engkau timbul? Kenapa engkau tak timbul? Macam mana aku tak nak timbul? Rumput panjang sangat dia. Rumput, rumput, kenapa engkau panjang macam mana aku tak panjang? Kerbau tak makan aku. Kerbau, kerbau, kenapa tak makan rumput? Macam mana aku tak makan? Perut aku sakit. Perut segi mui perut oh, perut kenapa engkau sakit? Wah, macam mana aku tak sakit? Makan nasi mentah. Mentah 是無食呀。我識嚇。啊，我特別去看小燈啊，味道真強。你有時？欸，我有一個問題，啥物事？你古早去啥物 kindergarten 呢？平華咯。嚇，平華本唱番仔歌的咩？有啦，平華是學了的咩？啊，無歌舞有唐人歌舞。我無咯，我是會記我 Uplands 古早是做紅毛的 performance。我諗紅毛本有特別平有番仔本有番仔紅毛唐人的參加咧。嗯，我就厲害平華的。叫啥物？係 multi-racial。係啦，是啦，無你無看見得這阮的勁。OK，然後洗一步，但我你講一半，洗一步我拍對，啊我想起這，你講你的這個，第其實你講甲咱人囡仔好個了，你笑人。笑人我是。應該是有 friends 啊嘛，然後咁了有 member 了笑人咯。我教我嘛講，哎呀，然後哎等巴過來時陣時，我面哭啦，抱你嘛，我咪去，我咪去。你去笑人啊？無啦，你人啦，嗰講咪去，我咪去，我咪去。你是坐巴士過來去啊？較濟頭一個禮拜時咧，巴士過來哦。嗯，載埋伊个 parents 白白去的，有咧伊媽白白去，哦，本是啥？伊嘛坐邊仔的咯。我較濟路你免呢？你嘛無來啊啦，你嘛？我嘛有啦，有去了過後就看了我啊，拜拜，我外口拜拜了走啦。你看我都不用媽媽陪的，你們還要媽媽陪的。我個大個轉，我大個轉，個大個轉。欸，都我袂記講我毋知一直帶我去，我袂記啊。應該是頭一日是得到人帶，我會叫人帶我，其實我想袂起，咩事嘛？特別無我無帶我，才一日使去一日，就是兩日，好爾，because 我爸母可能兩人做工嘛。然後我毋知是一直帶我。較濟有按外口徛了看的。我毋知一直帶我無咩記啊，我會記我小學時，我會記我的 cousin，我的堂姐啊。我的 uncle 的 daughter 帶我去啊，是個頭一日去 standard one 的 class 時，我無考，特別 kindergarten 我毋知考袂記啊咯，我無咩記啊。欸，你我未你看，就是 Alice phone 我就是 Alice，他就是被 join 下。嗯，join 你頂看阿東阿東，create 一個新的歌咯。啊，當佢是新的歌就得咯。你得咯，唱出來，唱出來。你笑啦，無無常常你笑一聽。啊，這無看到的，到底佗落攏看？ Miku oh Miku, mengapa anda kembung? Macam mana tak kembung? Kerana dibuat dari tepung. 啊，這無看到，攏都對看到的啫。 Scroll 啊，scroll 去。 Miku oh Miku。你錄講嘅呀？ P and P 就錄過，你知道？根本就咩數胖呀？啊！哦，咪咕胖咪咕，啊那乜啊？呢個啊啊，這個 merah 咧冇講，咪咕哦咪咕，mengapa engkau merah macam mana saya tak merah? Ang ni saya taruh taruh. Ang ni taruh taruh ke mana? Ang ni saya taruh. OK，哦，會使會使 add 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 彼個彼個哆啦 A 夢的按按按落去啊。啥物按按按？你講咩？哆啦 A 夢的彼個歌啦。伊關咗唱我都毋知。按按按。噠噠噠噠噠噠，哆啦 A 夢。我近嚟曉後尾一句呢咯。攏聽到是是 RTM One 的看 TV。啊。七點七點咧。係啦係啦。七點。等看一半，看一半，伊共你共你 sembahyang 者。啊對對。啊對。waktu Isya。欸無 Maghrib，啊咪，你阿妹是啥物啊？ Solat 啊。 Maghrib 咯。 Maghrib。 Solat Maghrib。啊。欸欸，得無？Tadika 可能話是 kindergarten 是叫做 tadika 啦，但我這就是講下 bensi，就是 bensi，本子啊，啊銀銀裏邊，本子本子講啊，這個 tadika 啊，這個 kindergarten。本子。 Taman Didikan Kanak-kanak。哦哦，你話記我，哦哦哦。Tadika 意思是哈 S C 個搞，tadika 是咧 contraction，實無樣寫參做幾個字啊？Taman Didikan Kanak-kanak 咧變做 tadika，成個咁你你講啥物啊？講啥物個個另外一個字先？看你番仔的啊，pawagam pawagam panggung wayang gambar，我介厲害，講咩字啊？攏我想著講講。我都毋知是 short form 來咯，彼個字個了。哎喲，你應該讀平華的，你讀協和做咩？欸，我喺對面呢度。啊？嗯。啊？就是到你對面。你 headmaster 咯。我 headmaster。你從我係 headmaster 啊，我我喺對面。多謝。意思啊。入營好，哦哦哦，哎喲，死個咩？別緊啦，係啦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 ，意思是一一大件大件事啊，實無咩人 expect 伊嗬。係咯，嗯，也 unexpected 咯，意思就是。嗯嗯。Punggung 啊，punggung 是卡村唔是？毋是 punggung，panggung。Don't type punggung。OK OK，等講講啲第二家 kindergarten 的故事。我每當咱細漢的時，攏去 kindergarten 的時放假啦。等陣嘛，慢慢每人放假的試過。我攏一人一人講啊，快快哈啊！這個上一步你早起班還是下晡班的？早起班的。啊，這個你無無早啊？八點。八點啊？到11點啊。哦， 11點到12點未記哦。有到兩天。就下就放學啊。無無早早。佇後陣的時是早起的，咱佇另外一下晡的。下晡了啊，這個呢？啊，另個冇記住。那起你咪無未記點聲，我你估了。係啦，我未記點聲，我會記上個是，I think 是，誒，上個是 first，啊，其實 kindergarten 頭 kindergarten 頭一年是是早起的，啊無下晡的，了後咱第二年是早早起的上個是。哇，囡仔嘛袂醒吼，早起8點就醒。 Kindergarten 上個是較晚的，無呢早的。 9點半。一年級的較早的，無啦八點啊，八點還是8點半袂記哦。嗯，了了攏去，我講攏甲咱人坐巴士過來去啊，是無啥無啥。我是坐十部的士的。我坐十部的士。哇，有鐳來，真係有鐳來哦，坐十部的士哦。我爸干嘛真正沙洋話的嘛。哦，就成派。了了了，伊伊 Subutex uncle 吼，伊逐逐到啊放學了啊，伊會帶我去伊厝的。恁伊厝應該是佇白雲山彼邊的，恁嘛是山個了咯。恁古早個了啦，山個了。山個了啦。個了本是哎呀，bushes 啊，彼个草個了啊。特別咧，逐到伊帶我去厝啉茶，恁 after that 佮帶我轉轉去我厝。你捌伊啊？伊 Subutex uncle 捌伊啊？啊，共伊快識的。恁恁我嘛我嘛，明嘛？欸，今次閣再去長山了，我講 hello 去長山去長山。去長山。長山。你特登去對長山，放我哋去對長山。我去長山，去長山對長山。嗯，講對個山嚟啦，草長長的哦。長山。哦，草長長的山啦。邊厝嘛，個了成來 estate area 的嘛。哈哈。你哇，你爽的啊你？你這个啊啊，這个近啊，無近朝你是坐 bus 過啦？啊，我坐 bus 過來。我本是坐 bus 過啦，來坐 bus 過啦，咪食哦。我咪會咯，你估了？因為因為我知咧，使使一部，啊，毋是啊，這个班，啊，毋是啊，布布扎扎，布布扎扎，特特是伊不，你會記使 bus 過來食，就是一項色呢，我看你。是 orange。係咯，orange。我嘅時，我做囡仔時呢，我 bus 過來無想食，無想食嘅啦，所以你叫叫認就是 bus 過來，就是但是頂是你 bus 過來。然後所以我細漢嘅時，我會記我的 bus 過來是巧克力色嘅。你像落地呢，特別細頂嘅咋，細細頂，伊像落地形，然後圓嘅。是哦，我本想是 mini bus 呢，嚇，是 mini bus 呢。係咯係咯。伊比 van 較大頂啦無。啊，對對對。 van 較大啦無。對，你講伊隻巴咧，是圓圓的。啊，伊頭前來圓圓的嘛。係咯係咯。伊講伊啊，隻巴咧，咧鐵機咧係一個棒咧，棒頂面有 cushion 淡薄呢。我是 cushion 個破咧，伊咧伊咧陪佢掛你跤底啊。反手嘅。是唔是？特別我規頂 bus 個，咱們是 kindergarten 的人啊嘛。是啊。你往時有參了兩百成個放學了哦，了成個你較濟人買買物件食嘛，了你你知放學的時誠濟講食小攤啊，按外口啊小販啊，按外口有賣物件嘛，賣酸丸啊，賣愛各種賣啊咧沙嗲啊物啊。了啊，誠濟啊，愛去啊 bus 過啦，個岸邊買物件，買啊就到 bus 過啦，按啲賣啊，come 咩 come 咩 come 咩，舉著電仔來啊，對你去巴咋？頭先啊，是啊，我愛買沙嗲啦，我愛買酸丸啦，無無就就講。陣按呢細漢 teacher 伊人，先生伊人有予你人去買的咩？毋是呢邊顧了人袂使去按呢咩？我人無對的是喎。對是我人會叫我講的，冰華冰華會會會 kindergarten 是到底真正後尾的，所以你被接去伊學堂的 compound 啦，過伊 gate 了，你家去到你家 kindergarten 的，所以伊 kindergarten 是真正後尾的，所以我人無通買物件，到底遐邊小學時到底外口時，到底你你往你外口的 compound 時就會。特別到啊是 kindergarten 是袂，because 我人先生，敢若我著排隊，我會記去特別去咧學堂的邊仔有一個冚厝遐咧吼，伊邊仔有啥一個 playground 啊，你使去𨑨迌伊 swing 啊，伊個 slide 啊，了後你特別排隊的，嚇，這物 bus 過來特別排得一轉哈呢。啊喏喏是咯。了先生，伊先生個了啊，再來欲去載攏的時候，個了就就伊伊伊佇車遮長的嘛，若是 bus 過來來個不要緊，bus 過來閣較快，你知哦？若若是彼個一頂車一頂車上個咧步步扎扎的吼，Subutex 啦，一頂車一頂車來都欲排甲遮長遮長去的。慢慢一頂一頂過哦。慢慢一頂一頂過。了有時閣來揣囡仔，囡仔走去佗落放屎放尿，是去𨑨迌是揣袂啦，是哇攤，這個是假啦。了哈，欸無，你咪攏攏會記 canteen 食咩物件？會記，頂頭攏舉幾幾鐳去學堂的？有幾鐳？哦，無無會記啊，一百兩百按呢。一百兩百按喏。啊。是哦是哦，我頂到是舉三百啦。哇，好額！是現舉三百，因為我我真好食。真好食，咱愛食麵哦，頂當我的食堂有的兩種麵，一種麵是一碟是囡仔食的，一碟的，兩碟的麵是加料的，了三碟咧咧是老師食的，了頂面加兩塊叉燒。哦，你你特別食一種大的啦。無啦，無食大，我特別食加料的咯，食大碗的麵哦。啊，食兩碟，食兩碟了吼，了了無夠鐳啊嘛，閣剩一碟，一碟是買零食食呢。買啊沙嗲啊，買啊阮啊水無食的，水是啉家己的水的。家己嘅罐頭特別啊。啊，買了水啊，無鐳買沙嗲，買買啊款物件食啊嘛。啊，欸，我會記哦，我那個頓毋是去買喎，我那個頓毋是去買，我那個頓是伊伊做隻包的，往河咧河鐳的時候，伊摻包摻食的喎。按呢好誒。嗯。伊啥啥我別我我我都無印象講特別去買的咯，kindergarten。哈，我本無，你是包過了的。啊，你是按怎下？等陣我人有通買的。無啊，這個無無就就我共你講，我會記講，你會記kindergarten 的 canteen 到底後尾無的位啊？我袂記這個，我彼時阿嬤我去唐人，我真正 blur 彼時。我 canteen 到底後尾後尾，所以我去後尾時我會記排隊幾大班，我會記食物件是會等好的。了我人食物件，你再去到彼邊時 already 排條桌頂嚟個了，就隻大間上個較有間嘅啦，隻大間咧是舊伊桌頂等等等等 canteen 的呢就，了啊無就是伊的，若是伊猶未來，若是伊伊物件未來咧，你特別坐到那邊嘅，伊伊啊你 canteen 啊伊啊，規只規若看到個大大的 tray 咧是，啲平平咧炒米粉一半一半咧，掂掂掂掂掂到你頭頂啊你。你對佢排隊去夾，有當時就排隊去夾啉水，夾水，較濟是啥物啊？巴厘巴厘抓啊，巴厘抓嘅了。一隻巴厘巴厘抓加炒米粉，我記得一當時我覺得近啲年橋就是就樹林我往學學食炒米粉的時候，我個我個頭，你隻伊炒米，啊，你炒米粉嘅伊隻樹林隻上，我下住來播。我也是啊！我未記講我，我未記講，伊毋知有食著無食著，我會記講我想著講，哎呀，這詳細我敢下住去盤。等下我要白啊你。嗯，了啊哈，按呢好喏。個個個咩物件攏攏會想著攏想趣味趣味，這個幼稚班，哈幼稚班，福建話咱是叫幼稚班。幼稚班，幼稚班好像笑對喎。幼稚啊，嗬。嗯。幼稚。幼稚班。幼稚班。就是讀幼稚班，啊不，阿免就是個啥物物件，甲我變，甲我人寫你幼稚班的故事。我想問人啊，人的人的 kindergarten 哦，人的桌頂教以前做的人坐，聽到過記啊？是是對。查一查。查伊是就是對去啊。我覺得人對去是敢若敢若使一部對，哎喲死我！我愛我這個，我 Skype crash 去，sorry 啊，我個拍到底下咯。我 Skype 是 crash 去啫，但我佢拍到底下咧三間特別嘅邊。歹勢歹勢啊！了，若是講你人未教人啊講你人的這個幼稚班的故事咧，若是你現場聽，毋是現場聽出攏啊，這個啊，這個這個 podcast 聽講咧，你就去 penanghokkien.com，你去咧 comment 你去教人講你的幼稚班的故事，但我佢冇看看到啲人拍到啲嘢通哦。但我是一句啊，我袂記啊，使一部，使一部加。咧啊，就對這個無無食食啦，無無食食，欸，無無食食斷去個啦，淡仔你斷去無喏？啊喏，你規個 application 你學規個鬼去啊是？欸，無，伊一頭 off 伊個 line。等下我拍到等下，一個個這個使一部斷去數啦，啊，個人實斷去。但我使一部每人看，囡仔的做囡仔的時，欸，做囡仔的時，無讀幼稚班的時，教伊到頂按怎啊？你過記哦？講嘛是伊個伊食的。落雨啊！你那邊阿莫見蕉啊！阿莫見蕉，你那邊真大聲。我就琴日阿莫見蕉邊只亂，咱講了就煞啊，為了啊。呀，講有啊，毋知有 50 minutes 啊，50分鐘啊。有啊，差毋多袂啊，45分鐘。你你你你講話你你細漢的時讀冊類似係咪？會教伊到頂，幼稚班的時。伊到頂嘛是 plastic 的咯，細細隻的，then 啊，伊有青啦、藍啦、黃啦、紅啦，呢色個了的。哦，不算色，不算色，七色的啦，plastic 的是茶的。 plastic 的茶的，伊伊伊伊真正用夾著手嘛，哇！彼个柴我共你講，哇！夾著手哇，彼个是疼啊，有影有影是疼啊，哇！會曉的彼个。你是你伊舊伊這樣，伊按伊按咧。啊哈！你你你成日講會會搖去去提去後尾按呢，咱伊伊伊按伊按伊按，你踮提踮提，伊舊伊閣較歹去按呢。是是，咱囡仔個隻時間很做哦，囡仔個隻時間成日你你接你後尾卡，今日徛到後尾兩支卡，哈呐。咱咱古早老師定都定都講的，不可以這樣子，不可以這樣子，坐好來。我會記我先生講，這不是你舊年四支卡，這不是要用兩支卡，無看你用一支卡行路。OK，了煞啦，感謝啦，咱別日過來啊啊，接去講啊，了我咱特別嘉賓呢，這個禮拜就是洗一部咯，但嘛未轉來啊，當今毋知隨時 internet 斷去，了閣有啊，就是淡仔是阿莫金蕉咯，然後排洗一部看會通。阿莫金蕉了閣有這個阿莫金蕉我突然哎呀，阿莫金蕉閣袂個阮閣只亂個阿莫金蕉。OK，啊，煞咱就真講煞。OK，感謝啊，我人的特別嘉賓是啊，洗一部，佮我人兩个初男佮初女，阿莫金蕉佮啊，布布姐姐。感謝感謝。咱下禮拜個轉來邊咧福建人來聽過啦，若是你欲共人講你家己的經驗咧，囡仔囡仔家陣的經驗咧是家己家己我人邊咧福建頭叫唔係幫伊去共人留你 comment 嚟啊！感謝感謝，下禮拜再見，拜拜。